އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މުދައްރިސުންގެ ސަބަބުން ޤުރުއާން ފިލާވަޅު ދަސްކުރަން އުނދަގޫވުން. މުދައްރިސުންގެ ސަބަބުން ޤުރުއާން ފިލާވަޅު ދަސްކުރުމަށް އުނދަގޫވާ މައިގަނޑު ސަބަބުތަކަކީ، އެކެއް، މުދައްރިސުންގެ ކިޔެވުން އަޑު އިވޭ މިންވަރު މަދުވުން. ދޭއް، އުނގަންނައިދިނުމުގަ ކީރިތި ޤުރުއާން ބިނާވެފައިވާ ތަރުތީބަށް އިސްކަން ނުދިނުން. ތިނެއް، ފިލާވަޅު ފޯރުކޮށްދިނުމުގަ ދަރިވަރުންގެ ޙާލަތާއި ޢުމުރަށް ރިޢާޔަތްކޮށް ގެންނަންޖެހޭ ޚާއްޞަ ބަދަލުތައް ނޭނގުން. ހަތަރެއް، ފިލާވަޅު ފޯރުކޮށްދިނުމުގަ ދަރިވަރުންގެ ޙާލަތާއި ޢުމުރަށް ރިޢާޔަތްކޮށް ގެންނަންޖެހޭ ޚާއްޞަ ބަދަލުތައް ގެންނަން ނޭނގުން. ފަހެއް، އުނގަންނައިދިނުމަށް ޚާއްޞަ ވިސްނުން ނެތުން. ހައެއް، ތަޖްވީދުގެ ފިލާވަޅުތައް ފޯރުކޮށްދޭންޖެހޭ ތަރުތީބު ނޭނގުން. ހަތެއް، ދަރިވަރާއި ފިލާވަޅު ގުޅުވައިދޭ ސަބަބުތަކަށް ނުފަރިތަވުން. އަށެއް، ފިލާވަޅު ނަގައިދިނުމުގަ އަދި ފިލާވަޅު ކިޔުއްވުމުގަ އެއްވެސް ތަރުތީބެއް ނެތުން. ނުވައެއް، ކުށް ފާހަގަ ކުރުމާއި ކުށް އިޞްލާޙުކޮށްދިނުމުގެ ތަރުތީބު ނޭނގުން. 10އެއް، ދަރިވަރުންގެ ފެންވަރު ވަޒަން ކުރުމުގަ ޚާއްޞަ ތަރުތީބެއް ނެތުން.